รือเปล่า ใช่ คุณพี่ชื่ออะไรคะ พี่ชื่อสินรัตน์ บอก พี่ชอบเรามากเลย พี่อยู่เยอรมัน พี่ดูยูทูบน้องกินส้มตำอ่ะ สวัสดีครับ สวัสดีครับ ชื่ออะไรครับ ชื่อโจครับ ชื่อโจ ครับ ดูอยู่ในยูทูบ ใช่ครับ โอเค อ๋อ พอดีจำได้ จำได้ อู้ ขอบคุณมาก ครับ ไปเจอกัน สวัสดีครับ บ๊ายบาย สวัสดีตอนเย็นพี่น้อง ยินดีต้อนรับสู่อีสานวิสาอีกครั้งหนึ่งเด้อ มื้อนี้จะวาร์ปมาที่กรุงเทพนะพี่น้อง กทม ของเรานั่นเอง เพราะว่านัดกับน้องสาวคนโตว่าจะพาน้องสาวมาเที่ยววัดเที่ยวอะไรนะพี่น้องเนาะ เดี๋ยวติดตามไปดูกันจ้ะว่าจะเป็นยังไงในบรรยากาศของกรุงเทพตอนกลางคืนนะพี่น้องเด้อ พานางงามมาผจญภัยนั่งรถมอเตอร์ไซค์พี่น้องจ้า อ้าว น่ากลัวมากเลย พานางงามมาอันอีกแล้ว มาเป็นผจญภัยอีกแล้วพี่น้องจ๋า นั่งมอเตอร์ไซค์ อ๋อ ถนนคอนแวนต์นะพี่น้อง ถนนคอนแวนต์ เนี่ยว่าจะมากินร้านส้มตำตรงเนี้ย ไม่ได้กินสักทีพี่น้องจ๋า เนี่ย มาคราวที่แล้วเขาก็ปิด รถติด ต้องนั่งมอเตอร์ไซค์เอาพี่น้องกัน อุ๊ย เธอ สวัสดีตอนเช้าพี่น้อง ยินดีต้อนรับเข้าสู่อีสานวิสา Good morning guys, today we are going to the market พี่น้อง หลังจากที่เมื่อคืนหนักไปหน่อย เดี๋ยวจะไปดูตลาดมาร์เก็ตว่าเป็นยังไง How are you today ฝรั่ง ฝรั่ง is good today นางว่า เดี๋ยวไปเจอกันที่ตลาดพี่น้อง บาย ย่างมาซอยนี่พี่น้อง ซอยนี่จะเป็นซอยเกเธอร์นี่เห็นไหม เข้าไปตรงนี้ก็จะเป็นที่โรงเรียนเกเธอร์ เห็นไหมพี่น้อง โรงเรียนเกเธอร์ก็คือโรงเรียนสอนภาษาเยอรมัน เพื่อนๆก็จะมาอะไรนะ มาสอบที่นี่แหละพี่น้อง ถ้าจะไปแต่งงแต่งงานนะจ๊ะเนาะ นี่ก็คือบรรยากาศพี่น้อง แถวๆ ใกล้ๆสวนลุมนะพี่น้องเด้อ มาดูสิ มีอะไร มีอะไรบ้างเอ่ย มีอะไรกินบ้างวันนี้วันอังคาร โอ้ย ไม่ค่อยมีอะไรกินเลยพี่น้อง ดูสิ มีหมูย่าง แล้วก็มี เนี่ย มีบักถั่วนำ เอ้ย มีอะไรนะ มีบักทัน อุ้ย มีปลาทูทอดด้วยพี่น้องจ๋า มีกล้วย มีความสุขมากเลย แล้วก็มีอาหารตามสั่ง มีน้ำจิ้มแจ่ว วันนี้มีอาหารตามสั่งนะพี่น้องจ๋า นี่ ข้าวหน้าเป็ดหรือเปล่า นี่มีกาแฟขาย นี่มีกล้วยทอด อันนี้มีข้าวกล่องพี่น้อง วันนี้รู้สึกว่าตลาดจะเงียบมากนะ Go this way ซื้ออะไรดีหนอ พี่น้องมาเจอลูกชิ้นปิ้ง อันนี้ขายยังไงครับ ไม้ละ 12 บาทจ้ะ 12 แล้วอย่างนี้ล่ะ ไม้ละ 7 10 บาทจ้ะ 10 บาท สามไม้ 20 สามไม้ 20 รสแหละ สอง หวานถุงนึง หวานถุงนึง แล้วก็ อะไรดีจ๊ะ เอานี่ แล้วก็ You want something? No? It's fish ball. Huh? I don't know. I just want to eat. This one the อีสานนะ อีสาน sausage นะ ไส้กรอก It's sour. This one is more carbohydrate. This? Okay. ทายสิ แซ่บบ่ Hot. ฮะ แซ่บนางว่าพี่น้อง แซ่บ อร่อย ยืนกินจังซี่ล่ะ เบรกฟาสต์นะ กินแล้วก็จุดๆ นะคะ ได้แล้วนะคะ โอเค ขอบคุณค่ะ You want to finish it? ไป ไป let's go ได้เลยพี่น้อง มาลองกินเบิ่งเนาะ นางงามอยากกินว่าซั่น เห็นลูกชิ้น อุ้ย แถวนี้อยู่ตรงใกล้ๆ กับสนามมวยเด้อพี่น้องเด้อ มันมีผลไม้ด้วยอ่ะ อุ้ย สตรอเบอรี่ แพ็คละ 100 แพ็คละ 100 พี่น้อง แล้วก็สตอใหญ่ 80 แพ็คละ 100 อ่ะ โอเคนะ เบิ่งนางงามได้ลูกชิ้นพี่น้อง นางงามถือลูกชิ้น ได้ลูกชิ้นกลับบ้านหนึ่งถุง ดีใจมากเลย ดีใจไหมอ่ะ พี่น้อง พ่อใหญ่นางงามบ่เคยเห็น Look eggplant พี่น้อง บักเขือใหญ่พี่น้อง บักเขือยักษ์ โอ้ ลูกใหญ่มากเลยอะพี่น้องจ๋า ก็มีพริกด้วย บักเขือใหญ่จากสองหน่วยพี่น้อง ลูกเบ้อเร่อเลยอ่ะ เปล่า ใช่ คุณพี่ชื่ออะไรคะ พี่ชื่อสินรัตน์ บอก พี่ชอบเรามากเลย เออ พี่อยู่เยอรมัน พี่ดู YouTube น้องติดส้มตำอ่ะ มาจากเยอรมันบอก จ้า มานานแล้วบอก มา 3 อาทิตย์ เดี๋ยวพี่จะกลับมาที่นี่แล้ว อันนี้พี่มาพักกรุงเทพก่อน พี่ไปหาจอมเทียนมา โอ้ย เดี๋ยวจะลงไปหาจอมเทียนอยู่ คุณพี่ขา พี่เพิ่งกลับมาจากดีวาลี พี่พักอยู่ไอ้โรงแรมดีวาลีซอย 14 ถูกไหม คุณพี่อะไรนะครับ สินรัตน์ สินรัตน์เนาะ ทักทายเพื่อนๆ หน่อย ค่ะ สวัสดีค่ะ เฮ้ย ตัวจริง lovely น่ารัก โอ้ย ขอบคุณครับ จำเราได้